낭만 대통령의 문학 토크 시간입니다. 라토파라 리트리안. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 뒤에서의 우리말 코너, 글 교정 코너, 편집법 명작 감상 코너로 이어집니다. 네, 낭만 대통령의 문학 토크 첫 번째 맞춤법 띄어쓰기 우리말 코너입니다. 자, 오늘 우리말 코너는요, 거짓말 해볼까요? 거짓말 갔다 할 때는 거짓말 띄고 갔다 이렇게. 예. 거짓말쟁이, 거짓말하다 한 단어예요. 거짓말하다. 아, 거짓말하면 안 띄고 된다 이렇게. 아, 근데 거짓말하다 이렇게 할 때가 있어요. 그때는 어떻게 하냐면 앞에가 수식구가 있을 때 새빨간 거짓말하고 있다 할 때. 아셨죠? 거짓말 하다가 용언으로 쓸 때는 한 단어예요. 근데 앞에가 수식구가 있을 때 새빨간 수식구가 있잖아요. 그러면 새빨간 띄고 거짓말 띄고 하고 띄고 있다 이렇게 한단 말이에요. 거짓 보고 거짓 보고하다 이렇게. 예. 아, 거짓으로 보고하다 그 말이에요. 거짓으로 보고하다. 예. 거짓부렁이 이렇게. 거짓불이, 예. 요거를 거짓불 이렇게도 한다. 예. 아, 또는 뭐 거짓소리, 이걸 가성이라고 하죠. 가성. 예. 거짓없다 이렇게. 거짓없다 이렇게. 자, 오늘 맞춤법 띄어쓰기 우리말 코너 거짓말 띄고 갔다, 거짓말쟁이, 거짓말하다, 그 영혼으로 쓸 때는 거짓말하다, 거짓말하면 안 띄고 된다 이렇게. 네, 거짓말 띄고 하다일 때는 앞에가 수식구가 있을 때 새빨간 거짓말 하고 있다 할 때 새빨간 띄고 거짓말 띄고 하고 띄고 있다 이렇게. 예. 거짓 띄고 보고하다 할 때는 거짓으로 보고하다 뜻으로 쓸 때 거짓으로 보고하다 할 때 거짓 보고하다, 거짓부렁이, 거짓부리, 거짓부를, 거짓부리, 거짓부리, 거짓소리, 거짓소리는 가성, 거짓 띄고 없다. 아시죠? 자, 한번 지나면 똑같은 내용이 34년 만에 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글 교정 코너로 가기 전에 낭만 대통령의 그림과 그리고 김태현의 멜로디 만납니다. 나오세요. 네, 낭만 대통령의 문학 토크 두 번째 글 교정 코너입니다. 글 교정 코너의 첫 번째 작품 다래양님의 겨울 교정인데요. 교정 학교. 원본 읽어보도록 하겠습니다. 모두가 떠난 그 자리,
너와 헤어짐이 너와의 헤어짐이 너무 커. 뒤돌아 서성이던 눈길이 하루를 재촉하고, 예. 감성은 윙윙거리는 바람으로 귓불 간지럽히며 속살거리고, 예. 지난 시간 들춰대던 추억이 그리움으로 드러누워 야릇한 미소 날리면 앙상한 나뭇가지에 매달려 있는 눈꽃은 유년 시절 그려놓고 가슴 촉촉이 적시고, 예. 목말라 하는 계절은 흔적으로 흐느끼다. 흔적으로. 회한으로 해야 되지 않을까? 흔적으로, 흔적. 회한이 더 낫겠잖아. 회한으로 흐느끼다. 텅빈 벤치에서 고단한 마음, 고단함 다독이고 있다. 고단한 마음 다독이고 있다. 이렇게. 예. 자, 보도록 하죠. 자, 겨울 교정인데요. 겨울 교정. 모두가 떠난 자리, 그 자리 할 필요 없죠. 모두가 떠난 자리, 너와 헤어짐이 너무 커. 헤어짐이 너무 커가 좀 붙여놔. 너와의 헤어짐. 그 아픔이 너무 커. 그렇게 할 수는 있잖아. 너와의 헤어짐, 그 아픔이 너무 커. 이렇게 하지. 너와의 헤어짐, 그 아픔이 너무 커. 뒤돌아, 서성이던 눈길. 하루를 재촉하고를 안 해도 이런 방법도 있어요. 뒤돌아 서성이던 눈길 이렇게. 예. 모두가 떠난 자리, 너와의 헤어짐, 그 아픔이 너무 커. 뒤돌아 서성이던 눈길 이러면 좋잖아. 뒤돌아 서성이는 떠난 자리, 너와의 헤어짐, 그 아픔이 너무 커. 뒤돌아 서성이던 눈길. 감성은 윙윙거리는 바람으로 귓불 간지럽히며 윙윙거리는 바람으로 윙윙거리는 바람 귓불 간지럽히며 속살거리고 그럼 어때? 윙윙거리는 바람 요놈이 예? 요놈이 귓불을 간지럽히며 감성의 속살, 감성, 윙윙거리는 바람, 귓불을 간지럽히며 속살거리고 감성을 윙윙거리는 바람, 귓불을 간지럽히며 감성의 귓불을 간지럽히면 어떨까? 감성의 귓불 간지럽히며 속살거리고, 지난 시간이 추억이잖아. 지난 시간이 추억이잖아. 지난 시간이 추억이냐고. 추억 들춰대던, 추억 질투되던 그리움은 드러누워, 이렇게. 추억 들춰대던 그리움은 드러누워. 야릇한 미소 날리고 이렇게 예 야릇한 미소 날린다 이렇게 날린다 앙상한 나뭇가지에 매달려 있던 눈꽃 앙상한 나뭇가지에 매달려 어언 걸트
나뭇가지, 걸터앉은 눈꽃은 이런다든가 매달려 있지는 않지. 눈꽃이 위에가 있으니까. 앙상한 나뭇가지, 걸터앉은 눈꽃은 유년 시절 그려놓고 가슴 촉촉이 적시고 목말라 하는 계절은 목말라 하는 계절은 목마른 목말라 하는 계절은 목말라 하는 계절은 회안으로 흐느끼다. 텅빈 벤치에서 고단한 마음, 고단함 그러면 어때? 고단함 타독이고 있다. 이렇게. 이러면 되지 않을까요? 읽어볼까요? 겨울교정. 나오세요. 짠! 겨울교정, 달의 양. 모두가 떠난 자리. 너와의 헤어짐, 그 아픔이 너무 커. 뒤돌아 서성이던 눈길. 윙윙거리는 바람, 감성의 깃불 간지럽히며 속살거리고. 추억 들춰대던 그리움은 드러누워 야릇한 미소 날린다. 앙상한 나뭇가지, 걸터앉은 눈꽃은 유년 시절 그려놓고 가슴 촉촉이 적시고. 목말라 하는 계절은 휘안으로 흐느끼다. 텅 빈 벤치에서 고단함 타독이고 있다. 네, 노현희님, 다리앙님, 7963님 반가워요. 노현희님, 허전함이 감도는 회한의 그림입니다. 멋져요. 다리앙님, 예쁜 교정 감사드립니다. 7963님, 겨울 교정 시 멋집니다. 네. 자, 이번에는 비전입니다. 비전. 비전. 아, 비전. 비전, 뭐, 영어 안 해도 되죠. 비전. 네, 원본입니다. 따스한 정이 스며든 여울목, 왜 띄어쓰기를 안 했어? 따스한 정이 스며든 여울목, 가로지르는 다리 띄고 건너, 가보지 않은, 보이지 않던 길 만난다. 예, 만난다. 왜 띄어쓰기를 안한 거야? 뒷걸음질 걷다, 앞에 찍힌 발자국을 본다. 왜 띄어쓰기를 안한 거야? 어? 왜 갑자기 이상 시인이 됐어? 추억이 전해준 하루의 몸짓, 주저앉을 수 없어 감성으로 붙잡는다. 호춘. 고의로 띄어쓰기를 안한 거야? 왜 이래? 쿵쿵 뛰는 설렘, 한 구석에 자리 잡은 어떤 외로움 훑어 귀 기울인다. 어? 고의로 뒤쓰기를 하는 거야? 이상이 되고 싶은 거야? 아, 일렁이는 사색, 커버린 내면 기운이 바싹 뛰고 난다. 고의로 안한 거야? 아, 폰 숙지법을 익히지 못했다고. 첫눈처럼 나붓기는 흔적, 세월 따라 덜컹 내려앉다가 또 썼어요. 내려앉다를 또 썼어. 부족한 곳 채우고, 넉넉한 곳 비우는 일상 잡아당긴다. 이렇게. 아, 핸드폰을 바꿨어요? 예, 핸드폰을 바꿨답니다. 자, 교정문에 도전합니다. 비전입니다. 비전. 따스한 정이 스며든 여울목.
가로지르는 다리 건너 가보지 않은 보이지 않는 할 필요 없잖아. 가보지 않는 길 이렇게 만난다는 하지 말고 이렇게 따스한 정이 스며든 열목 가로지르는 다리 건너 가보지 않는 길 이러면 좋잖아. 가보지 않는 길 이렇게 가보지 않는 길. 아, 그 다음에 뒷걸음질로 걷다 앞에 찍힌 발자국 앞에 찍힌 발자국 힐끗 본다 그러면 되지. 힐끗 본다 이렇게 추억이 전해준 하루의 몸짓 주저앉을 수 없어 감성으로 붙잡는다. 추억이 전해준 하루의 몸짓? 그냥 추억이 전해준 몸짓은 어때? 추억이 전해진 몸짓, 주저앉힐 수 없어 그래야 되잖아. 주저앉힐 수 없어 감성으로 붙잡는다 이래야 되잖아. 쿵쿵 뛰는 설렘, 한 구석에 자리 잡은 외로움, 어떤 외로움 할 필요 없지. 한 구석에 자리 잡은 외로움, 외로움 훑어, 귀 기울인다. 아, 쿵쿵 뛰는 설렘이, 한 구석에 자리 잡은 외로움 훑어, 귀 기울인다. 이렇게. 일렁이는 사색은, 한껏 커버린 내면을, 기운이 바싹 난다가 아니라, 일렁이는 사색 여놈이 한껏 커버린 내면을, 쓰다듬는다, 그래야지. 쓰다듬는다, 이렇게. 쓰다듬어줘야지. 첫눈처럼 나부끼는 흔적, 상은이겠지. 상은. 첫눈처럼 나부끼는 상은도 세월 따라 덜컹. 세월 따라 덜컹. 내려앉다를 써버렸잖아. 내려앉다 없나? 주저앉히다. 내려앉다. 기울인다. 쓰다듬는다. 내려앉다. 첫눈처럼 나부끼는 상은이 세월 따라 덜컹 내려앉으면 부족한 것 채우고 넉넉한 것 비우며 부족한 것 채우고 넉넉한 곳 비우며 일상을 잡아당긴다. 일상을 잡아당기지 말고 풀어놓으면 어때? 풀어놓아야지. 풀어놓는다. 이렇게. 일상을 풀어놔야지. 예. 좀 넉넉하게 풀어놓을 필요가 있지. 이래야 될 것 같은데. 예. 비전. 네. 읽어볼까요? 나오세요. 비전, 노연이. 따스한 정이 스며든 여울목 가로지르는 다리 건너 가보지 않은 길.
뒷걸음질로 걷다 앞에 찍힌 발자국 힐끗 힐끗 본다. 촉이 전해준 몸짓 주저앉힐 수 없어 감성으로 붙잡는다. 쿵쿵 뛰는 설렘이 한 구석에 자리 잡은 외로움을 터 귀 기울인다. 일렁이는 사색은 한껏 커버린 내면을 쓰다듬는다. 첫눈처럼 나부끼는 상언이 세월 따라 덜컹 내려앉으면 부족한 것 채우고 넉넉한 곳 비우며 일상을 풀어놓는다. 네, 노연희님, 허전함이 감도는 회안의 그림입니다. 멋져요. 다리양님, 예쁜 교정 감사드립니다. 7964님, 겨울 교정 시 멋집니다. 네, 서희정님, 울시년스러운 겨울이 고스란히 느껴지는 시네요. 멋져요. 작작작. 다리양님, 노연희님, 오늘 꼬마들 수업 끝나고 교정에 앉아있다가 써봤어요. 다리양님, 7964님, 서희정님, 고마워요. 노인님, 폰 사용법을 아직 숙지 못했어요. 다리양님, 비전을 멋지게 표현하였네요. 치, 짝짝짝. 노인님, 역시 교정으로 예쁜 시로 탄생했네요. 교수님, 감사합니다. 짝짝짝. 세희정님, 일렁이는 사색은 한껏 커버린 내면을 쓰다듬는다. 비전 시 멋져요. 7964님, 비전 시 멋집니다. 네, 노인님, 세희정님 축하드려요. 네, 문우님 격려 감사합니다. 네. 오늘 서희정님 또 상 하나 받았어요. 일곱 번째 상을 수상했습니다. 네, 멋집니다. 네, 애우 개선 뭐 문학상인데, 네, 애우 개선인가? 그죠? 애우 개선인가? 애우 개선. 그게 무슨 문학상이었냐면, 이게 안 뜨네. 돌아. 애우개선 문학상이었을 거야. 예. 또 하나의 상을 추가한 일곱 번. 아니, 이번이 일곱 번 맞을 텐데. 일곱 번 맞아. 지금 일곱 개째예요. 문학상 일곱 개째. 예. 아, 애우개선 문학상. 예. 애우개선 문학상. 자, 이번에는 서희정님의 오세탁 수필이 올라와 있네요. 네. 자, 바로 이거는 교정문으로 들어가겠습니다. 자, 요란한 소리를 내지르단 한 단어야. 내지르던 세탁기가 멈췄다. 아, 내지른 세탁기가 갑자기라고 했지. 갑자기 멈췄다. 이렇게. 빈 깡통이 시끄럽다는데, 우리 집은 붙여도 되죠. 우리 집 세탁기가 꼭 딱이지. 딱 그 모양이다. 세탁기는 2년 전 광주로 이사 오면서 구입한 것이다. 부담없이 쓰고 이사 갈 때 버리고 가자는 심사로 중고 매장에서 산 것이다. 그때 세탁기와 냉장고 이렇게 나열할 때는, 봐봐, 세탁기,
나열할 때 반점 찍고, 냉장고 반점 찍고, 가스레인지, 그때 세차코 냉장고 가스레인지 등을 그 위에 또뭐 있겠지. 그러니까 등을 한꺼번에 구입했다. 이렇게. 북구의 산, 지. 지는 시간 개념일 때 떨어진다니까. 북구의 산지 1년 만에 이사할 상황이 되었다. 수명이 다한 냉장고는 폐기할 때 폐가 요의 이야. 요거 요거 폐기 아예 이가 아니라 폐기 처분하고 가스레인지와 세탁기는 가져왔다. 세탁기는 세탁물이 뒤엉켜 싸워도 수수 방관만 할 뿐이었다. 뭐야? 왜 커져? 뭐야? 엄청 커지네. 세탁기는 세탁물이 뒤엉켜 싸워도 수수 방관만 할 뿐이다. 하기야 능력이 안 되니. 그로서도 어쩔 수 없는 일일 것이다의 개다니까, 것이다의 주말이니까 떨어져요. 처음엔 그 소리가 듣기 싫어. 손 세탁을 하거나, 세탁 횟수를, 줄이기도 했다. 줄여보기도 했다. 줄여보기도 했다. 그러던 것이 어느 순간 적응이 되어 요즘엔 아예 그러려니 한다. 그러다 어느 순간부터 적응이 되어 요즘엔 아예 그러려니 한다. 세탁기 뚜껑을 열었다. 웬 검은 헤어밴드가 눈에 들어왔다. 꺼내 보니 헤어밴드 붙여야 되지 않나? 헤어밴드가 아니었다. 헤어밴드? 헤어밴드야? 헤어밴드가 벤이 아예야, 아예. 헤어밴드. 머리 앞부분이나 머리카락 위에 하는 띠. 헤어밴드. 밴드가 아예이라고. 밴드 할때 배가 아예이라고. 꺼내보니 헤어밴드가 아니었다. 검은 스웨터의 목 부분이었다. 어쩌면 그렇게 또똑 떨어진 채, 똑 띄고 떨어진 채 분리될 수 있었을까? 세탁망 붙여주고, 넣지 않는 것을 내심 후회했다. 돈좀 주고 샀으니 별일 없을 거라 믿었던 게 오산이었다. 매번 방심으로 이런 실수를 하곤 한다. 예전엔 검은색과 회색 옷을 함께 돌리는 회색 분자를 만드는 함께 돌려가지고 회색 분자를 만드는 실수를 간혹 하곤 했다. 세탁물이 몇개 되지 않을 땐 특히 그런 실수를 종종 하게 된다. 이렇게. 자, 1부 먼저 하고요. 또 시간 나면 이어서 하겠습니다. 네. 자, 낭만 대통령의 그림과
김태현의 멜로디 만납니다. 네, 송실님 오셨네요. 부느님들 반가워요. 서희정님, 송실님 반갑습니다. 네, 흰색이라고? 송실님, 감사합니다. 다량님, 서희정님. 노리님, 송실님 어서오세요. 네. 네. 서희정님, 교수님 교정 감사합니다. 다량님, 수필 재미있게 감상했습니다. 네. 자, 이번에는 정주희님의 어머니가 있네요. 네. 자, 오스름, 골목길, 꽃발 들고, 꽃발이 꽃의 시옷이야. 꽃발이 시옷이라고. 꽃발 들고, 깡마른 젖가슴, 훔치다. 뭐야. 어? 왜 그래. 네. 훔치다가 후의 미음이지. 훔치며 희뿌연 그리움 더듬는다 이렇게 해야지. 더듬는다 이렇게. 그 다음에 서리 뛰고 내린 백발, 숱한 외로움 견디다. 숱한 외로움 견디다. 조각 박힌 상은, 서리 내린 백발, 숱한 외로움 견디다. 조각조각 박힌 상은, 외로움이, 짭조름한 내음 위로, 얼룩진 시름, 치마폭에 버무려, 소쿠리에 걸어놓고, 그 다음에, 가마솥에 보리떡 익어가는 부추억이, 하얗게 내려앉은 눈꺼풀 위로, 쩍쩍 갈라진 손마디는 까칠한 세월 덮는다, 이렇게. 자, 가마솥에 익어가는 도리떡 이거하는 추억이 하얗게 내려앉은 눈꺼풀 위로 쩍쩍 갈라진 손마디는 까칠한 세월을 덮는다. 이렇게 됐네요. 자, 어머니인데요. 어머니. 교정본에 도전합니다. 어머니. 자, 어스름 골목길 꽃발 들고, 골목길에 꽃발 들고 깡마른 젖가슴 훔치며 희뿌연 그리움 더듬는다. 어스름 골목길에서 꽃발 들고 깡마른 젖가슴 훔치며 희뿌연 그리움 더듬는다. 이렇게. 서리 내린 백발로 왜 숱한 외로움
숱한 애로 그냥 외로움 견디다. 조각조각 박힌 상은 이렇게 예. 짭조름한 내면 위로 얼룩진 시름의 치마폭에 버무려 짭조름한 내면 위로 짭조름한 상은 여러분이 짭조름한 내면에 얼룩진 시름 얼리 내면에 치마폭에 짭조름한 내면에 치마폭에 얼룩진 시름 버무려 이러면 어떨까? 버무려 가지고 소쿠리니까 걸어놓은 게 아니라 담아놓고 소쿠리에 담아놓고 가마솥에 보리떡 익어가는 추억 여놈을 하얗게 내려앉는 눈꺼풀 위로 하얗게 눈꺼풀 위로 눈꺼풀 위로 하얗게 내리앉히고 이렇게 내리앉히고 쩍쩍 갈라진 손마디는 쩍쩍 갈라진 손마디로 까칠한 세월 덮는다 이렇게 하면 될거 아니야? 가마솥에 보리떡 익어가는 추억. 가마솥에 보리떡처럼 익어가는 추억 이렇게 눈꺼풀 위로 하얗게 내리앉히고 쩍쩍 갈라진 손마디로 까칠한 세월 덮는다 이렇게 하면 어떨까? 읽어볼까요? 어머니님 나오세요. 짠. 짠. 어머니 정주희 어스름 골목길에서 꽃발 들고 깡마른 젖가슴 훔치며 희뿌연 그리움 더듬는다. 서리 내린 백발로 외로움 견디다. 조각조각 박힌 상은 짭조름한 내음의 치마폭에 얼룩진 시름 버무려 소쿠리에 담아놓고 가마솥에 보리떡처럼 익어가는 추억 눈꺼풀 위로 하얗게 내려앉히고 쩍쩍 갈라진 손마디로 까칠한 세월 덮는다. 네, 김부배님, 교수님 안녕하세요. 문호님 반가워요. 다리앙님, 부배언니 어서 오세요. 반가워요. 부배언니 넵, 나 다리앙님 반가워요. 감사합니다. 네, 서희정님, 김부배님 반가워요. 김부배님, 서희정님, 문학상 수상 축하합니다. 멋지세요. 네, 노인이님, 어머니 모정으로 쏟아지는 사랑을 아픔으로 승화시켰습니다. 멋져요. 짝짝짝. 김부배님, 노인이님 오랜만이에요. 반가워요. 노인님, 김부배님 어서오세요. 반가워요. 다리앙님, 정주희님, 시 멋져요. 대야 서희정님, 와, 어머니 시 감동이네요. 멋집니다. 네. 690님 오셨네요. 690님 오셨고, 우리 송실님 오셨고, 7963님 오셔서 함께 해주고 있는 이 방송 멋지죠? 서희정님 오셨고, 노인이님 오셨고, 김부배님 오셨고, 다리앙님 오셔서 같이 함께하는 이 낭만 대통령의 문학 투구가 앞으로도 34년 이어지기를 바랍니다. 네. 34년만 이어지면 좋겠어요. 예. 그때까지 우리가 살아있으면 좋겠어요. 네. 예. 여러분도, 그때까지 살아있기를 바랍니다. A fare l'est ferium, a fare Christ ferium, vai la let vain. 34년. 34. 네, 34년. 34년. 네.
황혼을 바라보며 김부배님의 작품이 올라와 있네요. 네, 원본입니다. 그리움 떨치듯이 한 일을 펼쳐놓고 설레는 가슴 한켠 생각 저편 달리는 띠고 맘 눈물이 노래가 되고 애틋함은 시 된다 그러면 되지. 시 된다 그러면 사삼이 되지. 황혼을 바라보며 황혼하면 어때요? 황혼도 되잖아. 황혼 하면 되잖아. 황혼. 그리움 떨치듯이 한 위를 펼쳐놓고 한 위. 그리움 떨치듯이 한 위. 위. 위라고 하는 게 나을까? 한 위를 펼쳐놓고. 그냥 한 일을 설렘을 펼쳐놓고 설렘 펼쳐놓고 그리움 떨치듯이 설레는 가슴 한켠 생각 저편 달리는 마음 그리움 떨치듯이 그리움 떨치듯이 일한다고? 그리움 새기듯이 떨치듯이가 아니라 새기듯이 한 거야, 아니야? 그리움 떨칠 수가 있나? 그리움 새기듯이 한 일을 펼쳐놓고 설레는 가슴 한켠 생각 저편 달리는 맛 생각보다 사색이 낫지 않아? 사색 저편 달리는 맛 눈물이 노래되고 노래가 되고 애틋함은 눈물은 노래가 되고 애틋함은 눈물이 노래가 되고 애틋함은 시 되어 설레는 가슴 한켠 사색 저편 달리는 마 눈물이 노래가 되고 애틋함은 시 되어 눈물이 노래가 되고 애틋함은 시 되어 눈물이 무엇이 되고, 눈물이 노래가 되고, 애틋함은 시 되어, 그리움 새기듯이, 한일을 새기듯이가 더 낫지 않아? 떨치듯이보다. 그리움 새기듯이, 한일을 펼쳐놓고, 설레는 추억을 펼쳐놓고도 괜찮잖아. 한일을 추억을 펼쳐놓고 그리움 새기듯이 추억을 펼쳐놓고 설레는 가슴 한켠 사색 저편 달리는 마음 눈물이 노래가 되고 애틋함은 시가 되어 애틋함 새기듯이 추억을 새기듯이 애틋함 펼쳐 이런 방법도 있고 여기가 그리움을 여기다 넣고 그리움은 시가 되어 여기를 애틋함 새기듯이 추억을 애틋함 요때 애틋함을 요리 넣고 추억을 새기듯이 애틋함 펼쳐놓고 추억을 새기면서 애틋함 펼쳐놓고 설레는 가슴 한 켠 사색 저편 달리는 마음 눈물이 노래가 되고 그리움은 시가 되어 이래도 되고 이런 방법도 있다.
예, 시가 되어. 시가 되어 내자도 되는데요. 아, 누가 내자 되는지 몰라. 3543을 만들려고 그런 거지. 누가 내자가 되는데도 모르냐고. 3543이잖아. 그러니까 맞춰주라고. 정형을 맞춰주라고, 되도록이면. 한자를 오버시키지 말고. 추억을 새기면서 애틋함 펼쳐놓고, 추억을 새기듯이 애틋함 펼쳐놓고, 추억을 새기듯이 애틋함 펼쳐놓고, 설레는 가슴 한켠 사색 저편 달리는 마음, 눈물이 노래가 되고, 그리움은 시 되어. 이렇게. 예. 자, 추억을 새기듯이 3사, 애틋함 펼쳐놓고 3사, 설레는 가슴 한켠 3사, 사색 저편? 설레는 가슴 한켠 사색 저편? 달리는 사색 저편. 설레는 가슴 한켠 설레는 가슴 한켠 달리는 사색 저편. 예. 사색 저편. 설레는 가슴 한편 3사. 달리는 사색 저편 3사. 눈물이 노래가 되고 3오. 그리움은 시가 되어 4삼. 이렇게. 4삼을 맞춘다고. 그러니까 내자가 되는 걸 3으로 맞췄다고. 서희정, 눈물은 노래가 되고 그리움은 시 되네. 시 되네. 내로 오자고. 대어도 괜찮아. 눈물이 노래가 되고 그리움은 시 되어. 예. 괜찮잖아. 자, 갑니다. 나오세요. 황혼 김부배. 촉을 새기듯이 애틋함 펼쳐놓고, 설레는 가슴 한편 가슴 한켠 달리는 사색 저편, 눈물이 노래가 되고 그리움은 시이 되어. 네, 다리양님, 시 대여가 더 이쁜 것 같아요. 제 생각입니다. 김보미님, 감사드립니다. 예쁜 교정입니다. 좋아요. 서희정님, 시 대여, 그런가요? 다리양님, 시 대네보다 낫구만. 시 대네. 시 대여. 다리양님, 단행 시좀 어쩌요? 노인님, 황혼, 시심, 아름다운 시좀 어쩌요? 짝짝짝. 서희정님, 김보미의 시좀 멋스럽네요. 좋아요. 시조 짝짝짝. 네. 자, 다리앙님의 연주회의 밤이 있네요. 연주회의 밤. 네. 원본을 읽어보겠습니다. 차가운 바람이 역은 붙어도 돼요. 어스름역 할땐 역은 붙여도 돼요. 선역, 어스름역, 어스름역으로 흩어지면 술렁이는 눈빛이 낯선 골목을 서성이고 있다. 예. 보름달에 배웅 받으며겠지? 받으며 들어선, 극장의 여러 음색이 복고풍 재즈를 낯설게 연주하며 향수 피우더니 추억 세워놓는다. 예. 어깨에, 그러겠지? 어깨에 걸터앉은 바이올린이 아름다운 실루엣으로 현 켜며 지난 계절의 그리움 피어대고, 예.
골깊게 팬 주름 사이로 미소꽃 피어나 색소폰 연주하니 스크린에 줄 서는 언어가 애틋한 사랑의 연소로 애틋한 사랑의 연소로 그윽한 향기 담아내고 설렘 오름 만지던 현란한 손길이 가녀린 떨림으로 이국의 풍경 그리면서 황혼의 아리탐 아는 채 세레나데 부르고 시들 날 줄로 엮어온 사랑 서로 쉽게 안고 황홀하게 밤을 적신다. 이렇게 됐네요. 자, 교정본에 도전합니다. 교정본. 네. 연주회 그럼 어때? 연주회 하면 되잖아. 차가운 바람이 갈바람 하면 되지. 갈바람이 어스름역으로 흩어지고 갈바람이 어스름역으로 흩어지고 술렁이는 눈빛이 낯선 골목을 서성이고 있다. 이렇게 보름달 보름달에 비용 받으며 그러면 동시로 가잖아. 그러니까 보름달 아래 여러 극장의 여러 음색이 복고풍 재즈를 아까 낯선 썼잖아. 낯선 골목 낯선을 썼잖아. 낯선을 하지 말아야지. 아, 보름달 아래 극장 안에도 이미 연주회를 하니까 보름달 아래 여러 음색이 복고풍 재즈를 연주하며 향수 속에 추억이 들어있잖아. 향수를 불러 세워놓는다. 이런 식으로. 향수 속에 추억이 들어있잖아. 향수가. 어깨에 걸터앉은 바이올린이 아름다운 실루엣으로 현 켜면 안 해도 어깨에 걸터앉은 바이올렛이 아름다운 실루엣으로 지난 계절의 그리움 피워대고 이래 되잖아. 골 깊은 주름 사이로 색소폰 네. 골 깊은 주름 사이로 색소폰이 아이 아니야? 색할 때 색소폰 아이가 맞잖아. 색소폰 색소폰일 때 색이 아이라고. 여기는 오이잖아. 오이로 썼잖아. 여기가 아이라고. 색소폰 아이잖아. 아이 색소폰. 네. SAXOPHONE 색소폰. 아 파리 레트 피리 understand? 아 쿠레이 레스트 파리 레트 피엔 understand? 네. 색소폰을 어이로 쓰지 마라고. 아이로 쓰라고. 뭐야 어디로 갔어? 자 색소폰 연주하니 골 깊은 주름 사이로 미소꽃을 하지 말고 그냥 골 깊은 주름 사이로 색소폰 연주하니 이게 더 멋지지 않아? 스크린에 줄 서는 언어가 애틋한 사랑의 연서
그냥 이게 언어 쓰지 말고 골빛은 주름 사이로 색소폰 연주하니 애틋한 사랑의 연서 여놈이 그윽한 향기 담아내고 이게 더 멋지잖아. 골깊은 주름 사이로 색소폰 연주하니 애틋한 사랑의 연서 그윽한 향기 담아내고 더 낫지? 더 낫죠? 설렘 어루만지던 손길 현란한 설렘 어루만지는 설렘 어루만지는 현란한 그냥 손길이 설렘 어루만지는 손길이 가녀린 떨림으로 이국 풍경 떨림으로 그냥 이국 풍경 안 해도 봐봐 설렘 어루만지는 손길이 가녀린 떨림으로 황혼 안 해도 아리탐하는 채 세레나데에 부르고 이렇게 시들 날 줄로 엮어진 사랑 시들 날 줄로 엮어진 사랑 서로 쉬게 않고 황홀이 밤을 적시고 있다. 이렇게 해도 되죠. 예, 연주회니까. 이러면 어떨까요? 읽어볼까요? 연주회. 나오세요. 송년 연주의 달의 양 갈바람이 어스름 역으로 흩어지고 술렁이는 눈빛이 낯선 골목을 서성이고 있다. 보름달 아래 여러 음색이 복고풍 재즈를 연주하며 향수를 불러 세워 놓는다. 어깨에 걸터앉은 바이올린이 아름다운 실루엣으로 지난 계절의 그리움 피워대고 골깊은 주름 사이로 색소폰 연주하니 애틋한 사랑의 연서 그윽한 향기 담아내고 설렘 어루만지는 손길이 가녀린 떨림으로 아리탐하는 채 세레나데 부르고 시줄 날 줄로 엮어진 사랑 서로 쉽게 안고 황홀이 밤을 적시고 있다. 네, 서희정님. 와, 송년 연주에 멋진 시 탄생, 짝짝짝. 노인님, 꼬전주님, 반갑습니다. 꼬전주님, 인천에 눈이 나비처럼 나풀나풀 내려요. 나리양님, 교수님 예쁜, 교정, 감사드립니다. 또, 김부배님, 연주에 멋지고 아름다운 시심입니다. 좋아요. 시, 짝짝짝. 다리양님, 노현이님, 네, 송년 음악회 다녀와서 써봤어요. 다리양님, 문우님들 고마워요. 노인님, 포근한 그림입니다. 다리양님, 부배 언니, 송년은요, 연주회나 뮤지컬이 멋진 것 같아요. 꼬전주님, 노인님, 김부배님, 다리양님, 반가워요. 네. 자, 이번에는 서희정님의 사랑이었을까가 있네요. 사랑이었을까? 예. 멋진 외모가, 늠름한 모습이, 뜨거운 눈빛이 좋았다. 다정한 말이, 아름다운 노래가, 섬세한 손길이 좋았다. 함께하는 시간이, 촉촉한 웃음이, 간지러운이겠지? 간지러운 속삭임이 좋았다. 짜릿한 스침이, 마주잡은 손이, 달달한 입맞춤, 이겠지? 입맞춤이 좋았다. 무언의 대화가 포르르 안기는 포옹이 깊숙이 파고드는 환희가 좋았다.
그것이 사랑인 줄 알았다. 때로는 마음에 없는 말을 하고, 때로는 속울음 삼키며 허롭게 웃고, 때로는 불면의 밤을 보내고, 때로는 침묵하며 그대에게 향한 마음 담담히 거둬들이는 것이 사랑이었음을 알지 못했다. 밑에가 반전이 있네요. 반전이 있어요. 뭐야, 제목이 사랑이었을까? 사랑이었을까? 교정본, 사랑이었을까? 뭐야, 어떤 게 사랑이었을까요? 사랑이었음을 알지 못했다. 사랑이었음을 알지 못했다. 때로는 사랑이었을까? 사랑이겠지? 사랑을 다룬 것 같은데요? 사랑을 다룬 것 같아요. 멋진 외모, 늠름한 모습, 뜨거운 눈빛이 좋았다, 이렇게. 다정한 말, 아름다운 노래, 섬세한 손길, 도 좋았다, 이렇게 하지. 도 좋았다. 함께하는 시간, 촉촉한 웃음, 간지런 속삭임도 좋았다. 짜릿한 스침, 마주 잡은 손, 달달한 입맞춤도 좋았다. 이렇게. 무언의 대화, 포르르, 포옹이 안기는 거잖아. 포르르, 안기는 느낌 그래야겠지? 안기는 느낌, 깊숙이 파고드는 환희도 좋았다. 이래야지. 그것이 사랑인 줄 알았다. 그것이 사랑인 줄 알았다. 사랑이라 해놓고 그것이 사랑인 줄 알았다 하면 되나? 이제야가 아니야. 사랑이 또 좋았다. 이제야와 보니, 이제야. 그것이 사랑인 줄 알았다. 때로는 마음에 없는 말을 해야 하고, 때로는 마음에 없는 말을 해야 하고, 속울음 삼키며 허롭게 웃어야 하고, 불면의 밤을 보내며 침묵해야 하고, 불면의 밤을 보내며 침묵해야 하고, 그대에게로 향한 마음 담담히 거두어 드리기도 해야 하고. 마무리를 어떻게, 때로는 그것이 사랑인 줄 알았다. 이제야. 그것이 사랑인 줄 알았다. 때로는 마음에 없는 말을 해야 하고, 속울음 삼키며 어렵게 웃어야 하고, 불면의 밤을 보내며 침묵해야 하고, 그대로 향한 마음 담담히 거둬들이기도 해야 하는 게 사랑인 줄 해야 하는 게 사랑인 줄 미처
몰랐다. 이렇게 해야 되지 않을까? 여기까지 해야 시가 될것 같은데. 이제야가 맞을 것 같은데. 이제야가 제목이 맞을 것 같아. 이제야 비로소. 일단 읽어볼까요? 나오세요. 짠. 이제야 비로소 서희정. 멋진 외모, 늠름한 모습, 뜨거운 눈빛이 좋았다. 다정한 말, 아름다운 노래, 섬세한 손길도 좋았다. 함께하는 시간, 촉촉한 웃음, 간지러운 속삭임도 좋았다. 짜릿한 스침, 마주 잡은 손, 달달한 입맞춤도 좋았다. 무언의 대화, 포를 안기는 느낌, 깊숙이 파고드는 환희도 좋았다. 그것이 사랑인 줄 알았다. 때로는 마음에 없는 말을 해야 하고, 소구름 삼키며 허롭게 웃어야 하고, 불면의 밤을 보내며 침묵해야 하고, 그대에게로 향한 마음 담담히 거둬들이기도 해야 하는 게 사랑인 줄 미처 몰랐다. 네. 서희정님, 좋은 것과 사랑이 다름을 표현해 보았습니다. 김보현님, 다량님 멋져요. 오스트레일리에서 노열 오케스트라의 연주와 오페라 중창 발레 2시간 동안 잘 보고 듣고 참 좋았슈. 다량님, 후변이 어제는 재즈 클래식 소년 음악회에서 가슴 촉촉이 적시고 왔어요. 재즈 가수 김준 테너, 박선기 팝페라, 겸 소프라노 김지연님 음색이 너무 아름다웠어요. 김보현님, 사랑의 힘과 느낌 표현이 저절로 박수가 쳐지네요. 좋아요. 김보현님, 사랑시 멋집니다. 서희정님, 와 교수님 교정, 멋진 교정 감사합니다. 역시 최고입니다. Thank you. A fairy little fairy. Thank you. The correct Christ fair. Correct Christ fair. Christ fine. Thank you. 다리양님, 서희정님 멋지네요. 사랑의 힘, 짝짝짝. 네, 꼬전주님, 서희정님 사랑시 멋지게 표현했네요. 짝짝짝. 네. 자, 이번에는 서희정님이 아니고 이희정님. 이희정님의 사각지대. 이번에 12월 24일까지 사행시가 사각지대입니다. 사각지대. 예. 12월 24일 마감이에요. 예. 사행시 사각지대입니다. 알았죠? 이 12월 24일까지 마감이에요. 예. 그래 가지고 12월 25일부터 12월 30일까지 왕중왕전을 뽑아요. 예. 12월 24일까지 사각지대입니다. 네. 자, 사각지대. 자, 이정님의 사각지대입니다. 사뿐이 사각지대니까 사뿐이 내린 눈이 온 세상에 하얗게 반짝인다. 이런 식으로 했네요. 정원은 딴 모습의 나무들로 채워지고 동화 속에 집이 되어 나를 반갑게 부른다. 여기는 완전히 시를 썼네요. 각자의 모습은 눈부신 흰 옷으로 변장하고 따뜻한 은세계를 만든다. 이게는
이렇게 썼어. 지구의 어느 구석에 이렇게 따뜻한 곳이 있을까? 나의 가족들의 삶이 오붓하게 깃든 곳. 완전히 한 연식을 해버렸네. 진짜. 대자연의 오케스트라로 나를 포근히 안아주는 아름다운 사연들이 만들어진 이 터전이 훈훈하고 정겹다. 이렇게 했네. 완전히 시를 썼네, 시를. 사행시를 시를 썼어. 이러면 안 돼요. 이러면 당선 안 돼요. 에, 사각지대. 사뿐히 내린 눈이, 사뿐히 내린 눈이, 사뿐히 내린 눈이, 동화 속, 집이 되어 반긴다. 이런 정도. 집이 되어 반긴다. 이렇게. 사뿐히 내린 눈이 동화 속 집이 되어 반긴다. 이렇게. 각자의 모습은 눈부신 각자 눈부신 이웃으로 변장하고 따뜻한 변장하고 은색에 빚고 예, 은색에 빚고 은색에 빚고 지구의 어느 구석에 이렇게 따뜻한 곳이 있을까? 은색에 비죠. 지구 어느 구석에 이리 따뜻한 곳 있을까? 지구 어느 구석에 이리도 따뜻한 곳 있을까? 예, 있을까? 이렇게. 대자연의 오케스트라로 안아주는 대자연의 오크스라도 포근히 안아주는 세상 이럴까? 대자연 세상 대자연 오케스트라로 포근히 안아주는 세상 이러면 되지 않을까? 사뿐히 내린 눈이 동화 속 집이 되어 반긴다. 반긴다. 각자 눈부신 이웃으로 변장하고 은색에 빚어 지구 어느 구석에 있도록 이리도 따스한 곳이 있을까? 대자연 오케스트라로 포근히 안아주는 보금자리 그럴까? 안아주는 보금자리 이러면 되겠다. 예. 이러면 되겠네요. 자, 사각지대. 첫 작품인 것 같은데요. 자, 사각지대. 읽어보겠습니다. 나오세요. 짠. 사각지대 사행시. 이희정. 사뿐히 내린 눈이 동화 속 집이 되어 반긴다. 각자 눈부신 흰옷으로 변장하고 은색에 빚어. 지구 어느 구석에 이리도 따뜻한 곳 있을까? 대자연 오케스트라로 포근히 안아주는 보금자리.
네, 꿈과백님 오셨네요. 네, 꿈과백님. 반갑습니다. 박사님, 운운이 와락. 예. 꿈과백을 와락으로 바꾸라니까. 와락님, 이쁘잖아. 다량님, 꿈백님, 어서오세요. 반가워요. 와락, 와라락. 네, 서희정님, 와, 사행시 예쁘네요. 착착착. 꿈과백님, 다량님, 반가워요. 와락. 예, 김부배님, 꿈백님, 어서오세요. 다량님, 사행시 예뻐요가 아니라 사생시 예뻐요. 다량님, 사생시 예뻐요. 사생시가 뭐야? 사생시가 뭐야? 서희정님, 꿈바베님 반갑습니다. 아, 꿈바베님 사행시 멋져요. 김부배님 첫 작품 멋지네요. 짝짝짝. 다량님, 서희정님, 오타인 줄 알았어요. 무엇이 오타인 줄 알았어요? 꿈과백님, 서희정님 축하합니다. 서희정님, 꿈과백님 감사합니다. 다리양님 죄송합니다. 오타입니다. 사생시는 또 처음 들어요. 자, 이번에는 꿈과백님의 나 그리고 너라는 작품이 있네요. 원본입니다. 함께 뒹구는 범햇살, 물 수제비 뜨는 친구. 물 수제비가 한 단어잖아. 함께 뒹구는 범햇살, 물수제비 뛰는 친구. 함께 뒹구는 범햇살, 함께 뒹구는 범햇살, 함께. 나 그리고 너, 나 그리고 너, 교정권. 함께 뒹구는 범햇살. 물수제비에 뜨는 친구. 그게 뭐야? 나 그리고 너는 아닌 것 같은데. 함께 뒹구는 봄햇살. 봄햇살. 함께 물수제비 뜨는 친구. 이게 향수 아니야, 향수? 향수가 돼, 향수. 향수가 이러잖아. 향수는 뭐냐면, 함께 뒹구는 범햇살이야. 함께 뒹구는 범햇살이 향수야. 그리고 함께 물수제비 뛰는 친구도 향수야. 맞지? 이게 맞는 것 같은데. 예, 이게 맞는 것 같아. 읽어볼까요? 나오세요. 향수, 꿈고박이 백. 함께 뒹구는 봄햇살. 함께 물수제비 뜨는 친구. 맞죠? 네, 다량님 낙엽씨 예쁘네요. 치, 짝짝짝. 아, 꿈바비님 교정으로 예뻐졌어요. 감사합니다. 네, 서희정님 예쁜 낙엽씨 좋아요. 꿈바비님 희정님 감사해요. 네, 김부배님 아, 낙엽씨 예뻐요. 짝짝짝. 네, 이번에는 아, 박세현님이 사행시를 보내왔네요. 예. 아, 사각지대인데요. 사각지대. 예, 사각지대. 사사로운 감정 띠고 하나로 작은 불씨 만들지 말며 각인시켜 가면서 언어로 상흔의 흔적 점찍지 말지어다. 지금처럼 잃어버린 기억의 강을 건너 새로운 세상 띠고 속에서 대처의 달인이 되어가는 띠고 것도 어쩜 또 하나의 나에게 사각지대를 벗어나는 지름길 이단을 붙여주고 일 수도 있겠다. 이러겠네요. 이렇게 길면 안 돼. 길게 하면 안 돼. 자, 교정본. 사행시에 전하고 있습니다. 사각지대.
사사로운 감정 하나로 작은 불씨 만들지 말고, 각인시켜 가면서, 상언의 흔적 남기지 말고, 상언의 흔적 찍지 말고, 각인시켜 가면서 상언에 각인시켜 가면서 상언에 각인시켜 가면서 상은 건들지 말고 이렇게 각인시켜 가면서 상은 더 이상 건들지 말고 지금처럼 잃어버린 기억에 강 건너 지금처럼 잃어버린 강을 지금처럼 잃어버린 강을 건너 지금처럼 잃어버린 기억의 강을 건너가서 대처의 달인이 되어가는 것도 삶의 비법, 뭐 이렇게 해서 끝낼까? 삶의 비법, 이렇게 사각지대, 사사로운 감정 하나로 작은 불씨 만들지 말고, 각인시켜 가면서 상은 더 이상 건들지 말고, 지금처럼 잃어버린 기억의 강을 건너가서, 그 성큼 아, 건너가서 기억의 강을 건너가서 대처의 달인으로 살아가는 것도 대처의 달인으로 살아가길 바란다 이런다든가 대처의 달인으로 살아가길 바랄 뿐 이렇게 바랄 뿐이다 이럴까? 이런 식으로 자 읽어볼까요? 나오세요. 자. 사각지대 박세현 사사로운 감정 하나로 작은 불씨 만들지 말고 각인시켜 가면서 상은 더 이상 건들지 말고 지금처럼 잃어버린 기억의 강을 건너가서 대처의 달인으로 살아가길 바랄 뿐이다. 이렇게. 꽃원주님, 교수님 시 카톡에 보냈어요. 이 방송 시작한 뒤에 보내지 말고 미리 좀 보내줘. 진짜. 인화님, 교수님 안녕하세요. 문어님 반가워요. 늦어 죄송합니다. 지각 좀 오지 마. 인화님, 지각 좀 오지 마라고. 네, 서희정님, 인화님 어서 오세요. 꿈가백님, 인화님 와락. 인화님, 서희정님 문학상 수상 축하드려요. 네. 꽃현주님, 고현주님, 사사로운, 뭔 말이야? 사사로운 고현주? 서희정님, 감사합니다, 인화님. 네, 인화님, 다리양님, 고현주님, 북군백님, 와락,
모두 반가워요. 서 이장님, 교훈적인 사행시네요. 고전정 인화님 반가워요. 아, 꿈가백님 사행시 좋아요. 아, 고전정님 스마트폰으로 사행시 쓰려고 하니까 어렵네요. 예. 자, 이번에는, 자, 가을의 상이 기다리고 있네요. 자, 가을의 상. 아, 가을의 상. 김부배님의 가을의 상입니다. 예. 야생화 흐드러지던 들녘에 노을빛 저물어 갈비 가슴을 밟고 내린다. 날선 붙여도 되죠. 날선 바람 한켠에 달빛돌로 아득하여 계절은 깊어 뛰고 간다. 짙고 푸른 강물 위로 사유하는 모든 뛰고 것은 한 줌 추억으로 흐른다. 사유? 별들도 내 안에 잠들어 아직도 보름을 능금처럼 붉고 꽃잎 같은 입술 흔들리며 상처의 그늘에서 상흔이겠지? 상흔의 그늘에서 상흔의 그늘에서 그리움이 자란다. 어, 이렇게 했네요. 가을의 애상인데, 가을의 애상? 가을의 애상? 가을 애상이야? 가을 단상 아니고? 가을 애상? 가을 단상은 어때? 가을 단상이 더 낫지 않아? 가을 단상? 늦가을 단상 같아. 교정본, 가을 단상. 야생화, 흐드러진 들녘에, 야생화 흐드러지던 들녘에, 노을빛 저물어 갈비가 가슴 밟고 내린다. 더무르고 노을빛 저물어 갈비가 가슴 밟고 내린다. 날선 바람 한켠에 갈비가 내린데 달빛이 있어? 날선 바람 한켠에 외로움 홀로 아득하여. 달빛은 없잖아. 비가 내린데. 외로움 홀로 아득하여. 계절은 점점 깊어간다. 예. 깊어간다. 짙고 푸른 강물 위로. 사유보다는 사색으로 해. 아, 짙고 푸른 강물 위로. 사색하는 모든 건 한 줌 추억으로 흐르고, 별들도 내 안에 잠들어. 별들은 하지 말고, 아직도 보르름을 능금처럼 붉어, 꽃잎 같은 입술 흔들리며 상은의 그늘에서 그리움이 자란다 하지 말고 여기 추억으로 흐르고 있으니까 이것도 상은의 그늘에서 그리움도 흐른다 그러면 더 멋지지 않아? 그리움도 흐른다 추억으로 흐르고 여기는 상은의 그늘에서 그리움도 흐른다 이렇게 아직도 보름을 능금처럼 불고 꽃잎 같은 입술 흔들리며 상은의 그늘에서 그림도 흐른다로 가는 게 좋지 않을까? 자, 읽어볼까요? 에, 자, 가을 단상인데요. 가을 단상. 나오세요. 가을 단상. 김부배. 야생화 흐드러지던 들녘에 노을빛 저물어 갈비가 가슴 밟고 내린다. 날선 바람 한켠에 외로움 홀로 아득하여 계절은 점점 깊어 간다. 짙고 푸른 강물 위로 사색하는 모든 건 한 줌 추억으로 흐르고 아직도 보름을 능금처럼 불고 꽃잎 같은 입술 흔들리며 상은의 그늘에서 그리움도 흐른다.
네. 다리양님, 날선 바람 한 켠에 외로움 홀로 가을 단상 멋져요. 그 김보배님, 와, 교정이 시로 예쁘게 살리네요. 감사드립니다. 꿈가백님, 그 추억으로 흐르고 그리움으로 흐른다. 김보배 언니, 예쁜 시신 멋져요. 김보배님, 아, 꿈가백님, 짝짝짝. 서희정님, 와, 예쁜 시 좋아요. 짝짝짝. 일화님, 늦가을 단상. 추억으로 여울진 계절의 상은, 올라갔어. 상은 남긴 회안의 속삭임 애틋하네요. 다리양님, 탐정이 넝쿨에 봄, 여름, 가을, 겨울이 다 들어있는 것 같아요. 예. 그림 예뻐요. 아, 인화님, 애틋 옷하다고. 김부배님, 다리양님 멋져요. 꿈백님, 와락 감사합니다. 예, 오, 김부배님도 와락이란 단어를 쓰고, 인화님도 요즘에 와락이란 단어를 막 써요. 예. 와락, 와락. 와락팀. 언제 와락팀 번개팅 한번 해요. 예. 와락팀 번개팀. 와락 번개팀. 예. 꿈과백님, 최고의 시심입니다. 짱짱. 예. 서희정님, 담쟁이가 잘 디잔 꽃처럼 보이네요. 그림 예뻐요. 예. 김부배님, 서희정님, 인화님 격려 감사해요. 김부배님, 꿈백님, 감사합니다. 꿈백님, 그림 담쟁이 넝쿨 이맘 맞대요. 겨울 단상 얘기하는 듯 합니다. 네, 꿈과백님 중독성이 있어요. 예. 자, 그러면 이번에는요. 이인화님의 들장미 고백 하도록 하겠습니다. 들장미 고백. 자, 업을 안 하신 분들은 업을 해주시고, 업을 안한 분들이 있어. 봐봐, 다 보여요. 요 보여. 여기 다 보여. 여기 다 보이지? 요, 업을 안 하신 분, 김부배님 했고, 꿈과백님 했고, 송실님 했고, 노예니님 했고, 꼬전주님 했고, 나머지 안 했어. 어? 다 알아, 내가. 누가 안 한지 내가 다 아는 거야. 누가 안 한지 다 알아. 다리양님하고 서희정이 이제 방금 했지? 다 알아. 다 알아, 내가. 인화님도 방금 했고, 다 알아. 자, 둘째. 지금 했지? 봐봐. 인화님 지금 했지? 방금 했구만, 다리양님. 봐봐. 방금 했잖아요. 방금 했어. 봐봐. 요, 방금 했다고 나오잖아요. 요, 봐봐. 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 요, 방금 했지? 요, 봐봐. 서희정님하고 다리양님하고, 방금 했잖아. 인화님하고 다리양님하고 서희정이가 방금 했어. 봐봐, 다 거짓말 못 한다니까. 다 있어 여기. 내가 다 알아. 거짓말 하지 말라고. 다 알아. 다 안다고. 저는 두개 했으니까 봐주세요. 몰카가 숨어 있군요. 다 있어, 이게 BJ한테는 다 시간대로 나와. 누가 몇 분에 했는지까지 다 알아. 다 알아. 언제 누가 들어오고 나가고 하는 것도 다 알아. 봐봐. 들어오고 나가고 하는 것도 다 한다고. 요, 봐봐. 봐봐. 몇 분에 나갔고 들어온 거다 하잖아. 꼬전주님이 대화방에 나갔습니다. 꼬전주님이 대화방에 참여했습니다. 다 나오잖아, 이렇게 시간대별로. 다 나오지. 내가 알고 싶어서가 아니라, 이게 기록이 돼. 기록이 돼. 누가 업을 언제 했는가 다 알아, 이게. 다 알아. 다리양님, 날선 바람 한 켠에 외로움 홀로 가을 단상 멋져요. 예, 이런 것도 다 기록이 되잖아, 이렇게. 서희정님, 다량님은 두 사람 몫을 사시는군요. 자, 물망초님의 들장미의 고백 보겠습니다. 자, 원본을 보도록 하겠습니다. 들장미의 고백. 그대 만남 없었던 날, 도심 자락, 도심 뛰고 자락, 저만치 떨어진 곳,
허젓한 작은 산숲 오솔길에 숲 오솔길 산숲 안에도 아 지금 7호조야? 아닌지? 7호조 아니지? 푸른 산림 타고 내려오는 창아한 산새들 아, 울음소리 산새 울음소리 해도 돼. 산새 울음소리에도 서름으로 흠뻑 젖곤 했지요. 예. 그대 만난 눈부신 날, 나무 등걸 걸터 한 잔은 타나, 붙이고, 눈빛 보내도 오고 오가는 발자국에 외면당했던 그 상은의 추억들, 먼 뛰고 듯 가까이서 고요히 토닥여주던 오직 하나뿐인 진실의 빛이었어요. 이렇게. 그대로부터 비로소 한 아름의 감동으로 다가온 생의 길목, 찬란한 여명으로 스며든 거목의 높은 기상, 그 미소 받았죠. 그대 없이는 행여 영영 보지 못한 날 온다면 아무것도 할수 없고, 될 수도 없는 아픈 향내마저 산산이 흩어져 버리겠죠. 예. 그대와 함께라면 파도처럼 출렁이는 폭풍의 밤이 뛰고 와도 설익은 순수의 붉은 설렘 불 뛰고 밝혀서 보고픈 팔 벌린 그리움 뛰고 자락 품을 내어 자락이 또 나오네요. 자, 뭔가요? 자, 제목 들장미의 고백이에요. 들장미의 고백이네요. 들장미의 고백? 들장미? 들장미의 고백입니다. 자, 교정본입니다. 들장미의 고백이에요. 들장미의 고백. 그대 만남 없었던 날? 그냥 이거 하지 말고 그냥 도심자락 저만 도심 저만치 그러면 되죠. 자락을 밑에 썼으니까 도심 저만치 도심에서 도심 저만치 떨어진 곳 도심 저만치 떨어진 곳 허젓한 작은 숲 오솔길에 푸른 산울림 타고 내려오는 청아한 산새 울음소리 소림소리 소리 에 산새 울음소리 내려오는 산새 울음소리에도 소름으로 흠뻑 젖곤 했죠. 흠뻑 젖곤했죠. 이렇게. 근데 그대 만나 눈부신 날 나무 등걸에 걸터앉아 눈빛 보내도 오가는 발자국 외면당했던 오가는 발자국에. 발자국이 아니 눈빛 보내도 외면당했던 그녀 눈빛 보내도 외면당했던 그 상은의 추억 이렇게 먼듯 가까운 듯 고요로 토닥여주던 오직 하나뿐인 진실의 빛 이렇게 진실의 빛, 오직 하나뿐인 진실의 빛, 그대로부터 비로소 한아름의 감동으로 다가온 찬란한 차, 다가온 다가온 찬란한 생의 길목 이렇게 찬란한 생의 길목. 생의 길목 여명으로 스며든
길목, 여명으로 스며든 거목의 높은 기상, 그대로부터 비로소 한아름 감동으로 다가온 찬란한 생의 길목, 여명으로 스며든 거목의 높은 기상, 이렇게. 그대 없이는, 행여, 보지 못한 날 그대 없이는, 그대, 행여, 그대 영영 보지, 행여 그래야지, 행여, 그대 영영 보지 못한 날 온다면, 아무것도 할수 없고 될 수도 없는 아픈 향내, 예? 그마저 산산이 흩어져 버리겠죠. 이렇게 그대와 함께라면 파도처럼 출렁이는 폭풍의 밤이 와도 파도처럼 안 해도 출렁이는 폭풍의 밤이 와도 설익은 순수의 붉은 설렘 불 밝혀서 설 설렘의 순 설익은 순수의 붉은 설렘 설익은 할 필요 없지 그냥 순수의 붉은 설렘 불 밝혀서 그리움 보고픔 팔벌린 그냥 팔벌린 그리움 자락 품을래요 이러면 되죠. 예, 이러면 되겠는데요. 자, 읽어볼까요? 와, 길어요. 들장미의 고백입니다. 나오세요. 짠. 들장미의 고백. 이인환. 도심 저 만치 떨어진 곳, 허젓한 작은 숲 오솔길에 푸른 산울림 타고 내려오는 청아한 산새 울음소리에도 서러움으로 흠뻑 젖곤 했지요. 그대 만나 눈부신 날 나무등굴에 걸터앉아 눈빛 보내도 외면당했던 그 상은의 추억, 먼 듯 가까운 듯 고요로 토닥여주던 오직 하나뿐인 진실의 빛, 그대로부터 비로소 한아름의 감동으로 다가온 찬란한 생의 길목, 여명으로 스며든 거목의 높은 기상, 행여 그대 영영 보지 못한 날 온다면 아무것도 할 수 없고 될 수도 없는 아픈 향내, 그마저 산산이 흩어져 버리겠죠. 그대와 함께라면 출렁이는 폭풍의 밤이 와도 순수의 붉은 설렘 불 밝혀서 팔벌린 그리움 자락 품을 내요. 네, 6990님, 다량님 요즘 이상해요. 왜 자꾸만 자신감 없는 소리를 하는지요. 취미로 창작한다면서 깊이 있게 쓰려면 신춘문예 준비해야죠. 다량님, 6990님 죄송해요. 예. 네. 아, 다량님, 인환 언니 긴 시신 멋져요. 대단합니다. 꿈밤이니 거목의 높은 기상 인환 언니 멋져요. 서희정님, 인환님 예쁜 시신 좋아요. 짝짝짝. 인화님, 교수님 예쁜 교정 감사합니다. 수고하셨습니다. 김부배님, 이 멋진 인화언니 시신 멋져요. 예. 뭐, 다량님 뭐 자신 없는 소리 했어? 예? 다량님, 희정님 부끄럽습니다. 여기는 주구목도 없는데 어디로 숨을까요? 문학 토크 속으로 도망가야 할것 같아요. 서희정님, 왜요? 시 하나같이 예쁘고 좋은데요. 다량님, 희정님 예쁘기만은 뭐예요? 문학성이 깊어야죠. 서희정님 왜 그러세요? 다량님, 아하, 690님한테 혼나고 있구만. 자신감 있게 도전. 자신감이 없이 약한 소리 하면 690님한테 혼납니다. 네, 690님한테 혼나지 않도록
열심히, 그냥 열심히, 뭐, 우리가 뭐, 도토리 키재기지 뭐, 그냥 가는 거야. 도토리 키재기지 뭐, 그냥 가는 거지. 뭐, 이제, 판단은 독자들이 하는 거고, 역사가, 문학사가 하는 거지. 우리가 하는 거 아니에요. 우리는 그냥, 꾸준히 작품을 발표하고 가면 돼요. 네. 우리가 평가할 수 없잖아요. 독자가 하고 문학사가 하도록 그냥 가는 거예요. 그지요? 교수님, 다리양님 혼내세요. 지금 혼내고 있습니다. 네. 인화님, 교수님 예쁜 교정 감사합니다. 수고하셨습니다. 네. 자, 우리가 평가하는 거 아니야. 우리는 그냥 열심히 발표하고 죽으면 돼. 그러면 문학사가 또 평론가들이, 독자들이 알아서 평가를 합니다. 우리는 그냥 가면 됩니다. 네. 자, 이번에는 고전주님의 눈꽃송이 나비인데요. 눈꽃송이 붙어요. 눈꽃송이. 나비를 없애는 게안 좋아. 네, 그냥 눈꽃송이 하는 게안 좋을까? 자, 별을 헤는 가슴 잠재우고 그들은 목화솜처럼 보송보송 멀리 내려다보고 붙어요. 흩날리며 은행잎 단풍잎 화려한 추억도 돋고 상은 자국이 들어 있어. 상은 자국도 사뿐 희지. 사뿐 희야. 봐봐. 사뿐 희 맞지? 사뿐 희. 걸음걸이 따위가 매우 가볍게 사뿐 희여. 이가 아니고 희라고. 사뿐사뿐히. 하나만 해. 사뿐히 하나만. 사뿐히 춤추며 내려와 앉으며 덮는다. 내려와 앉으며 덮는다. 내려와 앉는다 하면 되잖아. 내려와 앉는다. 모두 잠든 한밤중을 찾아오는 너 가슴속 감추인 미소, 눈물들의 출렁거림도 덮어주었다. 덮어할 때 더가 피읍이야. 덮어주었을 때 더가 피읍이라고, 비읍이 아니고 덮어주었다. 꿈속에서 조차는 조사예요. 또 이거 덮고를 또 썼어. 덮고 싶은 애 뜻이 아니고 애틋한 추억. 날 밝으면 은빛 날갯짓은 시옷 있고요. 날갯짓 시옷 있습니다. 할 시옷 있어요. 날갯짓 하며 비스디고 속으로 사라지겠지 그랬는데 눈꽃송이를 그렸습니다. 눈꽃송이 나비예요. 나비를 넣으면은 동시가 돼요. 그냥 눈꽃송이 하면 성인시가 되겠죠? 교정본. 별을 헤는 가슴 잠재우고 그들은 목화솜처럼. 목화솜은 쓰지 마세요. 너무 많이 써가지고. 그냥 그들은 어쩔 필요 없고. 별 헤는 가슴 잠재우고 보송보송 멀리 내려다 보고 흩날린다. 멀리 내려다 보며 흩날린다. 눈꽃송이가. 별내는 가슴 잠재우고 보송보송 멀리 내려다보며 흩날린다. 이 좋네. 은행잎 단풍잎 그냥 하나만 해. 단풍잎의 화려한 추억도 덮고, 이때 덮고 한번 썼지.
추억도 덮고 상은도 자국이라는 게 상은 속에 들어있어. 상은도 사뿐히 단풍의 화려한 추억 덮으며 이렇게 추억 덮으며 상은도 사뿐히 춤추며 내려와 춤추며 상은도 사뿐히 춤추며 내려와 앉는다 이렇게 앉는다. 모두 잠든 한밤중 한밤 모두 잠든 한밤중 한밤중에 조용히 찾아오는 너 가슴속 깊이 감추인 미소 이렇게 눈물의 출렁거림도 애틋한 덮고는 좀 쓰지 마. 한번 썼으니까. 눈물의 출렁거림도 애틋한 추억도 날 밝으면 은빛 날갯짓 하며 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 을긴 날갯짓 하며 사라지겠지. 빗속으로 할 필요 없죠. 그냥 사라지겠지. 눈물의 출렁거림도 애틋한 추억도 날 밝으면 날갯짓 하며 날 밝으면 은빛 날갯짓 하며 은빛 날갯짓으로 날갯짓 하며 사라지겠지 이렇게 읽어볼까요? 눈꽃송입니다. 나오세요. 나오세요. 눈꽃송이 꽃연주. 별에는 가슴 잠재우고 보송보송 멀리 내려다보며 흩날린다. 단풍잎에 화려한 추억 덮으며 상은도 사뿐히 춤추며 내려와 앉는다. 모두 잠든 한밤중에 조용히 찾아오는 너 가슴속 깊이 감추인 미소 눈물의 출렁거림도 애틋한 추억도 날 밝으면 은빛 날갯짓 하며 사라지겠지. 자, 자정이 되는 것 같은데, 자정이 되면은 또, 업을 해주시고, 업을 해주시기 바랍니다. 네. 자, 이제 다 했는데, 배종숙님 거에 남아있는 것 같은데, 배종숙님 계시죠? 자, 그리움이 남아있네요. 자, 그리움. 천년 만년 홀로 꽃 피우며 그 자리에 서 있다. 그리움. 천년 만년 홀로 꽃 피우며 그리움이 제자리에 서 있다. 그 자리에 서 있다. 제자리에 서 있다. 천년 만년 홀로 꽃 피우며 제자리에 서 있다. 그리움. 되죠? 예. 그리움. 천년 만년 홀로 꽃 피우며 제자리에 서 있다. 이렇게. 기다림입니다. 기다림. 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 언제나 빗바라기 돼요. 빗바라기 붙여도 돼요. 언제나 빗바라기 돼요. 언제나 빗바라기. 마음 한 곳에 머물며 새싹 피운다. 기다림. 새싹 피우는 건 아니겠지. 기다림인데. 어? 기다림이니까 머문다로 해. 그냥 머문다. 예. 기다림이니까. 언제나 빗바라기로 언제나 빗바라기. 마음 한 곳에
언제나 빗바라기 되어 마음 한 곳에 머문다. 예. 이게 기다림이라고. 교정본. 그렇죠? 예. 또 있나요? 아, 있네요. 빗소리가 있네요. 빗소리. 빗소리. 듣고 또 뛰고 들어도 또 다른 발자국 소리. 또 다른? 듣고 또 들어도 또 다른이 아니라 듣고 또 들어도 반가운 발짝 소리 이렇게 해야 되지 않을까? 듣고 또 들어도 반가운 발짝 소리 이게 빗소리라고 그래야 되지. 예. 다 됐나요? 예, 다 된 것 같네요. 자, 다 됐습니다. 그러면 자 여러분의 낭만 대통령의 작품과 여러분의 작품 읽고 오늘 마무리하겠습니다. 안 한 분 없죠? 다 했죠? 예. 안 한 분 없죠? 다 했어요? 다 했슈? 다 했슈? 자, 안 한 분 없죠? 다 했나요? 서희정님, 꿈과백님, 작고 함축적인 시 좋아요, 작작작. 꿈과백님 감사해요. 네, 아 고마워요. 네, 다리양님 꿈백은님 낙엽씨 예뻐요. 꿈과백님 네 교정 예뻐요. 인화님 멋진 낙엽씨 예뻐요. 네, 예쁜 시심 좋아요 김부배님. 네, 자 그러면 다 한 것 같은데요. 자 그러면 제 것 작품 하나 읽어드리고 여러분 작품 읽어드리겠습니다. 자, 현대문의 권도 육필 시 초대전 작품, 섬진강 파나 읽어드리고, 여러분 작품 읽어드리겠습니다. 나오세요. 나오세요. 섬진강 파나, 박덕은. 매끄러운 물 비늘에 햇살에 손가락 같은 조각칼 닿자, 무시로 드나들며 하늘과 내통하는 강바람 인다. 강가에 내려앉은 그림자 안쪽으로 바지가랑이 무릎까지 걷어올린 말랑말랑한 추억이 흘러들어 추린 시절을 채워줬던 채첩들이 맨발로 달아난 모래알 물고 하얀 이 드러낸다. 까맣게 그을린 대야 한가득 환한 얼굴 보기 위해 허리펼 겨를 없이 최초의 집이자 언젠가는 꼭 가야 할 언덕배기 같은 강물에 쉼없이 절을 하는 아낙네들. 강바닥에 오래 붙들려 있어 부르튼 벚꽃에 물그림자 떠서 물마루에 앉힌다. 동그랗게 커지는 눈 껌벅거리며 심장 두근거리게 봄 띄우는 섬진강. 혀처럼 내미는 소금쟁이의 발걸음에도 가볍게 파문 일으키며 뒤집히다가 거침없이 일어나 다시 꽃을 피운다. 간지리는 수면 사이로 고향집 대문이 열리고 뽀얀 국물을 흘리는 어머니. 가마솥에 불 지피면 강의 중심인 양 아궁이 앞으로 일제히 도움닫게 하는 요년의 시간이 고물고물 반짝거린다. 칼날키 입숙이 패인 자리마다 연기처럼 벚꽃 향이 올라와 꽃잎에 회오리 바람이 일으키는 그리움. 해질녘 기슭에서 몰려나오고 쇠무칼이 날렵하게 깎아낼수록 노란 채 등에 짊어진 채첩꽃이 코끝까지 밀려온다. 거짓말 뛰고 갔다. 거짓말쟁이, 거짓말하다. 거짓말하면 안 뛰고 된다. 거짓말 뛰고 하다. 새빨간 거짓말 뛰고 하고 뛰고 있다. 거짓 뛰고 보고하다. 거짓으로 보고하다. 거짓부렁이, 거짓뿌리, 거짓불, 거짓소리, 가성. 거짓 뛰고 없다. 들장미의 고백, 이인환. 도심 처음 한치 떨어진 곳, 호젓한 작은 숲 오솔길에 푸른 산울림 타고 내려오는 창한 산새 울음소리에도 서러움으로 흠뻑 적곤했지요. 그대 만나 눈부신 날, 나무 등걸에 글탄자 눈빛 보내도 외면당했던 귀 상은의 추억, 먼 듯 가까운 듯 고요로 토닥여주던 오직 하나뿐인 진실의 빛. 그대로부터 비로소 한아름의 감동으로 다가온 찬란한 생의 길목,
여명으로 스며든 거목의 높은 기상. 행여 그대 영영 보지 못한 날 온다면 아무것도 할 수 없고 될 수도 없는 아픈 양내. 그마저 산산이 흩어져 버리겠죠. 그대와 함께라면 출렁이는 폭풍의 밤이 와도 순수의 붉은 설렘 불 밝혀서 팔 벌린 그리움 자락 품을래요. 황혼, 김부배. 추억을 새기듯이 애틋함 펼쳐놓고 설레는 가슴 한켠 달리는 사색 저편 눈물이 노래가 되고 그리움은 시이 되어. 가을 단상, 김부배. 야생화 흐드러지던 들녘에 노을빛 처물어 가을비가 가슴 밟고 내린다. 날선 바람 한 켠에 외로움 홀로 아득하여 계절은 점점 깊어 간다. 짙고 푸른 강물이로 사색하는 모든 건 한 줌 추억으로 오르고 아직도 볼룸을 능금처럼 불고 꽃잎 같은 입술 흔들리며 상은의 그늘에서 그리움도 흐른다. 눈꽃송이, 꽃연주. 별내는 가슴 잠재우고 보송보송 멀리 내려다보며 흩날린다. 단풍잎에 화려한 추억 덮으며 상은도 사뿐히 춤추며 내려와 앉는다. 모두 잠든 한밤중에 조용히 찾아오는 너. 가슴속 깊이 감춘 미소, 눈물의 출렁거림도 애틋한 추억도 날 밝으면 은빛 날개치다며 사라지겠지. 겨울 교정, 달의 양. 모두 떠난 자리, 너와의 헤어짐. 그 아픔이 너무 커 뒤돌아 서성이던 눈길. 윙윙거리는 바람, 감성의 귓불 간지럽히며 속살거리고 추억 들춰대던 그리움은 드러누워 야릇한 미소 날린다. 앙상한 나뭇가지 걸터앉은 눈꽃은 유년 시절 그려놓고 가슴 촉촉이 적시고 목말라 하는 계절은 회안으로 흐느끼다 텅 빈 벤치에서 고단함 다독이고 있다. 송년 연주의 달의 양. 갈바람이 어스름 역으로 흩어지고 술렁이는 눈빛이 낯선 골목을 서성이고 있다. 보름달 아래 여러 음색이 복고풍 재즈를 연주하며 향수를 불러 세워놓는다. 어깨에 걸터앉은 바이올린이 아름다운 실루엣으로 지난 계절의 그리움 피워대고 골깊은 주름 사이로 색소폰 연주하니 애틋한 사랑 연서 그 간향기 담아내고 설렘 어루만지던 눈길이 손길이 가녀린 떨림으로 아리탐 아는 채 세레나디 부르고 시줄 날줄로 엮어진 사랑 서로 쉽게 안고 황홀이 밤을 적시고 있다. 비전, 노연이. 따스한 정이 스며든 여울목 가로지르는 다리 건너 가보지 않는 길. 가보지 않은 길 뒷걸음질로 걷다 앞에 찍힌 팔자국 힐끗 본다. 초기 전해준 몸짓 주저앉힐 수 없어 감성으로 붙잡는다. 쿵쿵 튀는 설렘이 한 구석에 자리 잡은 외로움 훑어 귀 기울인다. 사색이는 일렁이는 사색은 한껏 커버린 내면을 쓰다듬는다. 첫눈처럼 나부끼는 상은이 세월 따라 덜컥 내려앉으면 부족한 곳 채우고 넉넉한 곳 비우며 일상을 풀어놓는다. 이제야 비로소 서희정. 멋진 외모, 늠름한 모습, 뜨거운 눈빛이 좋았다. 다정한 말, 아름다운 노래, 섬세한 손길도 좋았다. 함께하는 시간, 촉촉한 웃음, 간지러운 속삭임도 좋았다. 짜릿한 스침, 마주 잡은 손, 달달한 입맞춤도 좋았다. 무언의 대화, 포로를 안기는 느낌, 깊숙이 파고드는 환희도 좋았다. 그것이 사랑인 줄 알았다. 때로는 마음에 없는 말을 해야 하고 소그름 삼키며 허롭게 웃어야 하고 불면의 밤을 보내며 침묵해야 하고 그대에게로 향한 마음 담담히 거둬들이기도 해야 하는 게 사랑인 줄 미처 몰랐다. 어머니 정주희. 어스름 골목길에 꽃발 들고 깡마른 척 가슴 훔치며 희뿌연 그리움 더듬는다. 서리 내는 백발로 외로움 견디다 조각조각 박힌 상은 짭조름한 내음의 치마폭에 얼룩진 실은 버무려 소쿠리에 담아놓고 가마솥에 보리떡처럼 익어난 추억 눈꺼풀 위로 하얗게 내려앉히고 쩍쩍 갈라진 손마디로 까칠한 세월 덮는다. 사각지대 이정. 사뿐히 내린 눈이 동화 속 칩이 되어 반긴다. 각자 눈부신 흰옷으로 변장하고
온 세계에 빚어 지구 어느 구석에 이리도 따뜻한 곳이 있을까? 대자연 오케스트라로 폭우니 안아주는 복음자리. 사각지대 박세연. 사사로운 감정 하나로 작은 불씨 만들지 말고, 각인시켜가면서 상은 더 이상 건들지 말고, 지금처럼 잃어버린 기억의 강을 건너가서 대처의 달인으로 살아가길 바랄 뿐이다. 향수, 배종수, 함께 뒹구는 봄의 쌀, 함께 물수제비 뜨는 친구. 그리움, 배종수, 천년만년 홀로 꽃 피우며 제자리에 서 있다. 기다림, 배종수, 언제나 빛바라기 되어 마음 한 곳에 머문다. 빗소리, 배종수, 듣고 또 들어도 반가운 팔자국 소리. 여기까지인가요? 네, 다 한 것 같습니다. 오늘 여기까지입니다. 끝까지 함께해 주신 여러분 감사합니다. 고전주님, 18님, 6990님 끝까지 함께 계셨네요. 감사합니다. 송실님 함께해 주셔서 감사하고요. 김부배님, 다량님, 꿈과백님, 인화님, 서희정님 늘 작품을 변함없이 발표해 주셔서 행복합니다. 예, 여러분이 있기에 낭만 대통령의 문학 토크는 691회입니다. 이제 9회만 더하면 700회 기념 방송을 할 수 있게 됐네요. 네, 여러분 700회 얼마 남지 않았네요. 9번만 더하면 700회 기념 방송을 하게 될 것 같네요. 네, 그리고 오늘 별풍선을 쏴주신 다리양님, 김부배님, 인화님, 그리고 시교정료 별풍선을 쏴주신 서희정님, 다리양님, 김부배님, 복 많이 받을게요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될게요. 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리하겠습니다. 자, 멜로디아 나와봐라. 짠!